But if I lay down and I play dead and I stay dead, maybe you'll get sick of being the monster out of my head, under my bed. Think you're something out of my mind. สวัสดีพ่อแม่พี่น้องป้องปายสู่ผู้สู่คนนะคะพี่น้องค่ะ ยินดีต้อนรับเข้าสู่วิไลแม็กชาแนล เมียฝรั่งเยอรมัน หรือว่าเมียฝรั่งเยอรมันวิไลแม็กชาแนลนะคะพี่น้องค่ะ ก่อนที่เราจะเดินทางเนาะค่ะ เช้านี้เนาะค่ะ ก่อนที่เราจะเดินทางเนาะพี่น้องค่ะ วิไลก็ขอเอาภาพการเดินเขาหรือว่าภาพของดอกไม้นำภูเขา นำเขา นำสายทางที่วิไลเดินเขามาเนาะค่ะพี่น้องเนาะ เราพักอยู่ที่นี่ 3 คืนด้วยกันนะพี่น้องค่ะ วิไลกับพ่อใหญ่พักอยู่ตรงนี้ อยู่จุดนี้ 3 คืนแล้วเนาะค่ะเนาะ เราขึ้นมาบนเขานี้ เราขึ้น ขึ้น ขึ้นมาอย่างเดียวค่ะพี่น้องค่ะ พอถึงจุดสุดตรงนี้ของเขาตรงนี้ของอันเดอร์มัตบ่ค่ะพี่น้องเนาะ อันเดอร์มัตเนาะค่ะพี่น้องค่ะ ชื่อเมือง หรือว่าเขาอันเว้ายากอีหลีพี่น้อง พี่น้องค่ะ เขาเอิ้นเขาอีหยังเนาะ อันเว้าแล้วก็เว้าอีกเนาะพี่น้องค่ะ เขาเอิ้นเขาอีหยังเกาะ วิไลก็บอกพี่น้องไปหลายคลิปแล้วเนาะ เขาเอิ้นเขาชื่อเขาโอเบอร์อัลพลัสเนาะค่ะเนาะ โอเบอร์อัลพลัสนี่แหละค่ะพี่น้องค่ะ วิไลก็ขอเอาภาพดอกไม้สวยๆ ที่อยู่บนภูบนเขามาให้พี่น้องป้องปายได้เบิ่งก่อนที่เราจะเดินทางในวันนี้เนาะค่ะพี่น้องค่ะ อันวิไลเป็นคนที่แบบบ้าๆ บอๆ เนาะค่ะพี่น้องค่ะ เห็นดอกไม้วิไลก็อดบ่ได้ค่ะ ดอกไม้ในหุบเขาหรือว่าดอกไม้ทุกชนิด ทุกประเภท ทุกชนิดที่วิไลเจอในบนเขา วิไลก็ขอเอามาฝากพ่อแม่พี่น้องก่อนที่เราจะเดินทางกันเนาะค่ะพี่น้องค่ะ เราก็ออกเดินทางต่อเนาะค่ะพี่น้องค่ะ นี่แหละค่ะเส้นทางที่มื้อวานนี้วิไลกับพ่อใหญ่พากันมาย่าง เพื่อที่จะไป เขาเอิ้นไรเหรอ ไร ไรน์ ไรน์เด้อ ไรน์ ถนนก็คดเคี้ยวเลี้ยวรถจังซี่ล่ะค่ะพี่น้อง พู้นพู้นค่ะ มื้อก่อนวิไลกับพ่อใหญ่ขึ้นไปเขาพู้นเนาะค่ะเนาะ มื้อวานนี้วิไลกับพ่อใหญ่ก็เดินเดินในช่วงนี้ พู้นค่ะ ก็มีคนเดินพู้น มื้อนี้ก็มีคนเดิน มื้อนี้คนทั้งหลายค่ะพี่น้องค่ะ วันนี้วันหยุด เขาเจ้าแบบว่าใกล้สิวันหยุดของเด็กน้อยนักเรียนหรือว่าจังใดเนี่ย วิไลก็บ่ทราบแท้แน่นอนเนาะค่ะพี่น้องค่ะ แต่ว่าฮู้แต่ว่าพ่อใหญ่ว่าหม่องจอดรถเนาะค่ะ สิเต็มค่ะ มื้อนี้ว่าซั่นว่า แต่ว่าตั้งแต่เช้าๆ มาก็รถทยอยทยอยมาเต็มแล้วค่ะพี่น้องค่ะ Das ist der Rhein, der Rheinfall. พู้นล่ะค่ะ ก็เห็นคนเดินไวๆ อยู่พู้นล่ะค่ะ มื้อวานวิไลก็ย่างอยู่พู้นล่ะค่ะ ย่างไปพู้นล่ะค่ะพี่น้องค่ะ มื้อวานวิไลย่างไปพู้น พู้นไปเขาลูกพู้นค่ะ มื้อวานวิไลกับพ่อใหญ่ย่างเนาะค่ะ เพื่อที่เขาเจ้าไปเขาเจ้าก็สิไปเบิ่งน้ำล่ะค่ะ น้ำอันที่อันอยู่ในหุบเขาน่ะค่ะพี่น้องค่ะ นั่นล่ะก็คือสิ่งมหัศจรรย์ ฝรั่งเขาเจ้าก็มักจังซั่นเนาะ แต่วิไลมักย่างเขาที่ประเทศสวิตเซอร์แลนด์ เพราะหยังพี่น้องคะ มันเป็นเขาหัวโล้นเนาะค่ะเนาะ เป็นเขาหัวโล้น บ่มีต้นสนเนาะค่ะเนาะ เฮ็ดให้เฮาเห็นบรรยากาศ เฮ็ดให้เฮาเห็นสภาพ ไอ้บรรยากาศ แล้วก็วิวทิวทัศน์เนาะค่ะพี่น้องคะ ให้เราได้เห็นวิวทิวทัศน์ไปทั่วเนาะค่ะพี่น้อง แล้วบัดนี้ก็หายใจสะดวก ถึงสิเมื่อยมันก็ทั้งแดดทั้งลมเนาะค่ะพี่น้องคะ วิไลมักจังซี่แหละค่ะ พี่น้องคะ มื้อเช้านี่เนาะ อันนั้นวิไลนั่งอันเล่นเน็ตอยู่ร้านอาหารเนาะ เขาก็มีเน็ตฟรี พอแต่เข้าไปปุ๊บมันก็เข้าแบบอัตโนมัติได้เข้าฟรีเลยนะคะพี่น้องคะ ร้านอาหารที่ตรงที่กระเช้าขึ้นไปเนาะค่ะพี่น้องคะ บาดนี้พี่น้องตอนเช้าแม่ตอนเช้าๆ เนาะค่ะพี่น้องคะ เพราะว่ามื้อวิไลกับพ่อใหญ่ออกมานี่ก็จั่งสิสวยๆ จังหน่อยแล้วเนาะ อันตอนเช้าๆ เนี่ยพี่น้องคะ รถอันคล้ายๆ อันรถเปิดประทุนล่ะค่ะ รถแพงล่ะค่ะพี่น้องคะ แล่นเป็นกลุ่มเทื่อละห้าคันหกคัน เทื่อละสามคัน เป็นคู่เป็นนั่นเป็นแล่นมานำกันเต็มอยู่ค่ะพี่น้องคะ แบบว่าเขาเจ้าขี่ชมบรรยากาศเนาะ Langsam ที่รัก bitte langsam, langsam fahren. Langsam, Tiere. อีกอัง Brauchst du keine Angst haben. อันถ้าเป็นพื้นรถทะลุได้นี่ พื้นรถทะลุไปแล้วเนาะค่ะพี่น้องคะ อันวิไลนั่งอยู่หน้ารถก็จริง แต่ว่าอันตีนวิไลนี่ยันพื้นรถจนวิไลเกร็ง เบิ่งนั่นนะคะ รถเปิดประทุนแล่นเต็มอยู่ค่ะ อันหนาวหนาว อากาศเย็นเย็น หนาวสิตายก็พากันเปิดอันรถ ขี่รถเปิดประทุน อันปิวอยู่วัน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 อยู่พี่น้อง แต่ว่าบ้านเขาเจ้าเนาะ พู้นละแม่น้ำที่นั่นมันไหลออกจากตรงที่เขาเอิ้นไร่อยู่กลางหุบเขานั่นแหละค่ะพี่น้องคะ ที่เห็นขาวๆ นั่นแหละค่ะ